觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。這恁多年，在都市裡肚，較罕得看著有辦桌仔。在桃園有一群後生農民同主廚，這幾年來就打幫辦桌，同農民種出來个成果帶到飯餐桌項。佢兜毋單淨係出菜定定，乜希望會有還較多人看著農民有幾煞猛仔，還過知這方土地个價值。愛地產定銷个理念，毋係淨一隻理想，係生活肚項个一部分。來看𠊎兜个報導。打早行出去就鼻著泥个味緒，主廚阿芬師去到農場擇愛料理个食材。 阿芬師，我給你介紹一個新的菜種。 好， 這個叫做大阪青松菜，看起來很漂亮哦。當靚。 這個也可以哦。 這場辦桌結合後生農民同主廚合作，想愛試等行出忒倚恃盤商个路，愛農作物做得齊齊仔就直接送到現場。毋過恁仔个模式還算係少數，想愛真正建立穩定个通路，就愛面對還較多制度同市場个現實。 哦，來到這邊，你又可以親近這個土地，哦，然後你會理解這整個空間的辛苦，跟它所製造出來的過程。這是我的，算是一直在推廣農業的一個動力。因為我們只會炒菜，以前的我就是，叫菜來，你就是直接文字上、數字上，你就有東西了。 農民个故事在市場肚項轉幾下手過後，差毋多都無人記得了。就算上了飯餐桌，乜無一定會有人聽著耕種个堅持。 量忒多个時節，你就會交分中盤商，該你中盤商个時節，佢乜愛賺得數嘛，吼。比如講，𠊎今晡日摘摘啊咧，𠊎暗晡頭交分佢以後，佢正分出去，天光正來賣，吼，該𠊎个菜啊，就差毋多係生日日个嘛。這下就該講產地到餐桌，就你訂單到生產到你个餐桌上怎麼去做？那但是我們現在想要更把這一段路延長得更多，從土裡到你的嘴巴。 看起來以創新个模式，乜有佢限制。辦桌結束過後，人散忒了，農民還係愛面對價數上上下下，還過賣貨个壓力。愛這份用心繼續下去，做毋得淨倚恃一場活動，還愛整體供應鏈同社區个支持。 因為他們被看不到，他們就會變成是跟我們傳統的模式一樣，他們會進入所謂的拍賣市場。如果他很用心，在對他的產品、對他所種植的東西非常的用心，我們應該要讓他被看到，受眾再直接跟他買貨。這個對他們來講不是錢而已哦，他是會覺得很有意義性。 跟農夫交朋友嘛，知道講啊，要有交醫生的朋友，那你還做得交個農夫的朋友嗎？哈，你的食的安全由他負責嘛，那你做得食到更加健康、更加好个東西个時節，這件事情做麼个無去做呢？ 對幾日以前就開始準備愛辦桌，對場地个布擺到準備食材，逐步都當用心个安排。 好，先這樣子乾炒。 辦桌个前一日，鹹菜合个料仔愛先炒過，茶愛泡好，等第二日用。番薯乜愛先蒸熟來，所有个準備就係為著第二日。 我們的鳳梨黃金排骨湯哈，那我們會先把我們的地瓜，就是黃金，把它先蒸熟，讓它的甜味先鎖起來。 阿芬師自細就同阿舅學辦桌，當了解辦桌就係大家坐坐兼來食飯，乜係同人情味傳下去个方式。毋過這恁多年來，消費者食飯个習慣改變了，衛生標準還過交通管制加嚴，就緊來緊少人辦桌了。 在我們現在外燴啊，已經越來越少的原因，是因為衛生條件的不同，然後再來就是路權的關係。我們現在要在路上封街，這個是比較難達到的。那還好，我們桃園有很多我們的宮廟，都也很支持我們的傳統辦桌的文化。好，這樣就好了。那個阿鸞姐，你可以再拉一點點，拉一點點進來，對，拉一點點就好了。好，好，這樣就好了。然後你們拿那個桌面這一個，把它架起來。 佢一項一項看桌凳有擺正無，逐步都有佢對傳統辦桌文化个守護同尊敬。 我是從國中就端菜開始，然後就一直學習說這個餐廳的部分，哦，包含外場，包含我們現在要怎麼打桌，包含我們的帳篷。那一台先拉去那邊地上放，那一台先拉去那邊地上放。 阿文師个用心乜影響到當多个後生農民。這擺有20个青農共下來加入，佢兜愛直接同耕種出來个食材弄上桌。 有一個最大的動力跟幫助我最大的成長的原因，就是在地的務農業者也都很認同這個理念，然後一起來協助我，然後我們一起共襄盛舉，然後呢，將我們的在地食材入到桌上，產地到餐桌，直接把它展示出來。 欸，阿宏師， 哎喲， 食飽吂？食飽吂？ 哦，食飽，食飽，哦，這個蔥我們明天啊，哦，千人宴要用到的。 該日朝晨，種蔥仔个農民同正挷啊著个蔥仔送過來，希望會有還較多人知得，這兜作物都係農民辛苦个付出。 較多人知𠊎兜種麼个，青菜啊、蔥仔啊，有，做得介紹較多人知種麼个東西。 主食區係永建田，萋萋个食材對田項送到這來，這兜廚師當識手，兩下半就煮出好食个料理。這兜廚師當專心个在該擺盤，香噴噴仔，就知食材有幾萋仔。 外燴的話，就是講究在地食材，讓在地食材呢，可以在最短的時間送到會場，然後把這個最新鮮的魚、最新鮮的料理呈現給我們民眾。 這兜青農著等圍身裙，對耕種个人變做酒席个服務生，同自家提供出來个食材弄上桌。雖然講會緊張，毋過乜有沙鼻。 平常時你在田項沒有面對人群，這下愛請行出來，摎人介紹你自家个產品係仰般个時節，大部分做農个啊，毋會講話，哈，所以𠊎才都願意出來講，介紹自家，哈，這係最困難个地方。 當多人幫忙啦，可是說，就是說沒有說這麼的熟練啊，我們畢竟不是餐飲人員，平常是走班啊，倒是沒有上菜這個部分啊，就是今天也是抱著學習的心態，哦，來這邊參加這樣子。 今天為大家服務的都是我們桃園市的青年農民朋友，給他們掌聲鼓勵一下。 酒席開始以前，阿文師邀請後生農民上臺，講出逐齣菜相關个故事，持等牽結農村還過都市个距離。 來自我們全桃園13個區域都有入菜，哦，我們等一下可以尋寶一下哈，桌上都有菜單。然後呢，請容許我借重大家的掌聲來為大家一一介紹我們的供應商哈。第一個是我們的平鎮農會出產的神農水餃，梅園。 這擺辦桌个主題五族宴，融合了多族群个食材文化。無共樣背景个人就做得在這緊食緊交流。 桃園是多元族群的一個縣市哈，那五族是什麼？是我們就是容納所有的族群。那原則上，我們第一個客家，那我們講的客家就是客家精神。桃園也有很多閩南，然後也有我們的原住民，我們的泰雅族，哦，然後我們的眷村文化，哦，也是一樣，哦，眷村文化。再來就是我們的滇緬。 一品一品个菜，連連續續弄上桌，有鹹菜鴨、茶香蝦、剁椒魚這兜，人客食到當歡喜，緊打嘴鼓。這餐飯毋單淨係食飽，還較係一場土地同文化个交流。神農水餃兜上桌，青農簡單紹介食材，雖然佢兜戴等做員仔，毋過看得著又謙又有自信。 生產出來个東西無人知，乜無人知講係你自家生產个，所以𠊎兜這個推動講吃在地、食當季這件事情。做麼个愛吃在地、食當季？因為吼，在脣口送過來个吼，盡齊啊，最新鮮啊，你乜忒好食恁樣去。但毋過在地个人毋知啊，該仰結煞？該就𠊎兜來介紹。 大家都會在乎好不好吃。那今天我得到的反應其實都很好。為什麼？其實你原味就好吃，吃原本的東西，吃原味，然後再來就是新鮮。像今天的神農水餃，我們堅持哦，已經準備要上菜的時候才來燙這個水餃，那自然就一定好吃。 上菜哦，謝謝。 另外一片黃金仙草雞乜燒熝熝兜出來，青農緊燒个作物係仰仔種个，乜目珠䀯呀䀯仔，緊看人客个反應。這時節，比平常在田項還較試著食材同風神。 食材料理就是地瓜，那裡面的地瓜是我們新屋來的，我們貝爾茉莉農場剛才在台上有介紹。那我們種的是有機地瓜，大家可以試試看，跟平時吃的地瓜有什麼不一樣。 青農同人客緊食飯緊打嘴鼓，對耕種該下會堵著个風風雨雨到收成。雖然講恁仔个對話毋多，毋過當真實，當難得。 今天青農來，那我們也可以認識到在地，而且13區的美食，真的覺得很用心。 每一道，就像剛才講的是說，那個又是新屋啊，新屋是我娘家的地方，住的地方。然後呢，地瓜，那待會我們來嘗嘗看。 我的地瓜今天是加在我們的仙草雞湯料理裡面，那我覺得是蠻意外，但是也蠻符合。畢竟仙草它是苦苦的嘛，但是配上我們地瓜就會有一點甘甜的味道。 愛辦桌緊做等下去，還愛有穩定个供應同支持系統，恁仔農民个用心正還較有機會分人看著。 說實在也蠻累的，對不對？ 是不輕鬆啊，但是比起我們農務來說，當然是輕鬆多一點啦，這樣。那當然最主要是要讓那個大家知道，有機會可以選購我們自己在地的食材。 𠊎兜都自家个菜啊，還有在地个菜來大家食，就是有一種那種惜食啊，在地就是產地餐桌的那種概念，讓大家說，知道說，農民其實種這些蔬食都是很辛苦，看到他們吃很開心，我們也覺得種得很樂意。 那個107年的時候就已經在做這樣子的事情。然後呢，其實我10年前就認識了我們這一批青農。哦，那之前還不敢這麼大膽的來去做所謂的辦桌外燴，因為畢竟他們不是這方面的專業，但是對食材他們比我還專業。那後來會一直合作的原因，就是他們都是我在農業上的老師，因為每一個食材、每一個樣貌、每一個新鮮度的挑選，要怎麼樣子去篩選，這都是靠他們。 對準備到料理，青農同廚師相互配合，辦桌正做得順序完成。毋單淨係現場鬧熱煎煎仔，大家乜對食材係仰仔來个，還過供應方式有个聯想。 有些大量進口的食材啊，雖然價格會比較降低，但是它的不管是它的食物里程數，它其實是會相對高的。剛剛提到說，我們食農教育另外一部分，就希望大家可以用低碳飲食來取代以前就是價格便宜的食材哦。那另外一方面可以協助我們在地的青農來推銷它的優良在地的農產品。 一餐飯，食出來在地同人情味个優雅。未來愛有還較多个支持，恁仔个好味緒正做得繼續行入生活。